เฮาสิมีเมตตานะ คิดว่าเจ้าของก็ขอให้อยู่เป็นสุข ถ้าเจ้าของมีทุกข์ขอให้พ้นจากทุกข์ ถ้าเจ้าของนี่เคยจองกรรมจองเวรกับใครๆ เราก็จะเลิก แล้วก็ขอให้ข้าพเจ้าจงมีความสงบกายสงบใจเถิด ว่าซั่น ผู้ใดคิดได้จั่งซี้ก็มีความสุขเด้ หาได้บ่หลายเด้ ว่าเมตตา คิดอยู่จั่งซี้ล่ะ เขาเอิ้นว่าได้บุญหลาย ข้อแรกนี่ก็ได้บุญหลายแล้ว สิให้ซังคนก็ซังบ่เป็น เขาเอิ้นว่ามันเป็นหยังจั่งซังบ่เป็น มันคาเมตตาเนี่ย เมตตาจึงเฮ็ดให้คนเป็นสุขอยู่ทั้งกลางวัน อยู่ทั้งกลางคืน บาดนี้ก็แผ่ไปอีก สัพเพสัตตาสุขิตาโหนตุ สัพเพสัตตาอเวราโหนตุ สัพเพสัตตาอภยาปัชฌาโหนตุ สัพเพสัตตาอนีฆาโหนตุ สัพเพสัตตาสุขีอัตตานังปริหารันตุ เขาว่า ขอให้สัตว์ทั้งหลายทั้งปวงเนี่ย จงอยู่เป็นสุขเป็นสุขเถิด ว่า แผ่ให้เจ้าของแล้วก็ไปแผ่ให้ผู้อื่นจั่งซั้นล่ะ แผ่ไป แผ่ไปในทั่วโลกเลยล่ะ คิดไป อันเนี้ยคือพระพุทธเจ้าเพิ่นสิแผ่เมตตา แม่นเพิ่นสร้างบารมี เพิ่นก็มีเมตตาบารมีคือกันเด้ หรือเพิ่นตรัสรู้ หรือเหล่าพระอรหันต์ทั้งหลาย เพิ่นมีเมตตาจั่งซั้นล่ะ เพิ่นปราศจากความอิจฉา ปราศจากความพยาบาท ปราศจากความมุ่งร้ายต่อสรรพสัตว์ทั้งหลาย เพิ่นคิดว่าสัตว์ทั้งหลายทั้งปวงเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ขอให้อยู่เป็นสุขเป็นสุขเถิด ว่าซั่นว่า เพิ่นมีความปรารถนาจั่งซั้น ทั้งเป็นสัตว์สองขาก็ดีนะ เป็นสัตว์สี่ขาก็ดี หลายขาก็ดีนะ สัตว์มีขันธ์ห้าขันธ์ก็ดี มีขันธ์สี่ขันธ์ก็ดี มีขันธ์ขันธ์เดียวก็ดี ขอให้สัตว์เหล่านั้นจงอยู่เป็นสุขเป็นสุขเถิด ว่าซั่นว่า แผ่ไปหมดเลย แผ่ไปทั้งสัตว์เล็กสัตว์น้อย ทั้งตัวน้อยตัวฮี่ ตัวผีตัวจ่อย ตัวจั่งใดก็ตาม แม้แต่ความคิดจั่งซี้ล่ะ ความคิดว่าอยากให้ผู้อื่นอยู่เป็นสุขนะ เฮาพัดได้สุขเด้ เฮาคิดว่าอยากให้ผู้อื่นได้ทุกข์ เฮาพัดได้ทุกข์จั่งซี้นะ เพิ่นจั่งว่าให้เจริญธรรมสั้นสูง คันผู้ใดคิดได้จั่งซี้ มันคือผู้ใหญ่นะ มันคือผู้ใหญ่ เป็นธรรมให้เกิดในสวรรค์ชั้นฟ้า เกิดเป็นพระพรหมพุ้นเด้ คันบ่หั้น คันอยู่ในโลกนี้ก็อยู่ด้วยความสงบจั่งซั้นเนี่ย แต่ว่าเฮามันเฮ็ดบ่เป็นเด้บัดนี้ ก็แผ่ได้อยู่ แต่ว่ามันสิไปบ่ไกล มันก็แผ่ใส่ผู้เฮาฮักซื่อๆ ผู้ซังก็ซังคือเก่า จั่งซี้ก็บ่ถืกแล้ว จั่งว่าผู้ใดอยากได้บุญก็แผ่ไปเบิดนะ แผ่ไป คือกันกับพระเพิ่นไปอยู่ อยู่ในถ้ำ อยู่ในเหวก็ตามที่ผีดุๆ นั่น เพิ่นเข้าไปนั่น เพิ่นก็ตั้งจิตเมตตาแผ่ใส่เลยเด้ สัพเพสัตตาสุขิตาโหนตุ สัพเพสัตตาอเวราโหนตุ สัพเพสัตตาอภยา เพิ่นก็เว้าไปแต่อหังสุขิโตโหมินี่ล่ะ โอ้ย ม่วน นั่นเนี่ย สัตว์ทั้งหลายทั้งปวงนี่ก็ได้รับกระแสความปรารถนา คิดดีจั่งซั้น มันฮู้ในพลังความคิดเด้ คือกันกับเฮานี่ คือมนุษย์ใจดีจั่งซี้นะ เฮาก็ฮู้กันนะ แม่ใหญ่นี่ทรงใจดีว่าซั่นว่า บ่ค่อยมีอารมณ์โกรธกับผู้ใดนะ จั่งว่าเขาให้มีอารมณ์ มีสี่ อ ห้า อ หนึ่ง รู้จักอภัย อที่หนึ่ง รู้จักอภัย อภัยคนเก่งๆ คันคนมีเมตตามันสิอภัยคนเก่งๆ อที่หนึ่ง อารมณ์ดี โอ้ อภัยเก่ง ไผเว้าจั่งใด ผู้ใดมาเคยเฮ็ดผิดพลาด เคยได้คิดร้ายทำร้าย หรือว่าผู้ใดเฮ็ดผิดกับเรา ก็ต้องการสิอภัยให้อยู่ตลอดเวลา บ่ได้จองกรรม บ่ได้จองเวร นี่ อที่หนึ่ง คือว่า อภัยเก่ง อภัยเก่ง อ ที่สอง มันก็ว่า เป็นคนรู้จักเอื้อเฟื้อเผื่อแผ่ อารมณ์มันดี มันอยากคิดตั้งแต่จะให้ความสุขแก่ผู้อื่นบัดนี้ อารมณ์ดี มันสิมีหยังก็ตาม สิสงเคราะห์ทางกาย สิสงเคราะห์ทางวาจา สิสงเคราะห์ทางใจ สิสงเคราะห์ทางวัตถุสิ่งของ นี่เขาเรียกว่าเป็นคน อ ที่สองว่าอารมณ์เอื้อเฟื้อเผื่อแผ่ต่อคนทั้งหลาย โอ้ ดีแล้ว เอา เฮานี่ก็มีเมตตาแล้วก็ให้มี อ ที่หนึ่ง อ ที่สอง เนี่ย อ ที่สาม อ ที่สามเขาว่า ใจดี อารมณ์ดี เป็นคนอารมณ์ดี เป็นคนอารมณ์ขัน เป็นคนอารมณ์บ่เศร้าบ่โศกจั่งซั้นนะ บ่แม่นเศร้าโศกโศกาพิไรรำพัน เขาว่าอารมณ์ดี อารมณ์ดี เป็นคนร่าเริงซะ บอกง่ายๆ อันบอกง่ายๆ ว่า อารมณ์ดีร่าเริง ว่าจั่งซั้น แต่ว่าเฮาก็ให้ได้ ก็ได้ตัวนี้นำเด้ อารมณ์ดี ต่อมาก็มีอารมณ์อีกอันหนึ่ง คันมันบ่ได้ตามปรารถนาน่ะ คันเฮาว่าจะให้ผู้อื่นอยู่เป็นสุข แต่ว่าเขาบ่มี เฮาปรารถนาจั่งซั้น เฮาได้ความสุขเอง บัดนี้ก็หัดเป็น อ ที่สี่ว่า เป็นนักอดทน บัด อดทนต่ออารมณ์ร้ายทั้งหลาย สิบ่เงี่ยงบ่หงอย เป็นคนไผมากระทำสิ่งที่ควรโกรธก็บ่โกรธ สิ่งที่ควรโลภก็บ่โลภ สิ่งที่ควรหลงก็บ่หลง เขาว่าเป็นคนอดทนเก่ง อดทนเก่ง อ เท่าไหร่เนี่ย อ ที่สี่เด้เนาะ อดทนเก่ง เข้าท่าดีเด้ บางคนบ่อดทนเด้ มันก็บ่คือผู้ใหญ่ คือกันกับคนโกรธไวจั่งซี้นะ เป็นคนบ่ค่อยอดทน คือกันกับคนบ่อดทนจั่งซี้นะ แม่นสิพานั่งสมาธิจั่งซี้ มันก็ตีเด้ ตีฮ้อน ตีหนาว ตีสารพัด มีแต่ลุกไปลุกมาจั่งซี้นะ พระเณรผู้ใดมันบ่มีอัน อ อดทนนี่ ผูดลุกผูดนั่งเด้ คันมานั่งสมาธิก็ได้ เดี๋ยวก็กราบไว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 ไปแล้ว จะว่าไปเยี่ยวก็บ่แม่น ไปหยังก็บ่แม่น ไปนำความคิดซื่อๆ ไปแล้วก็เข้ามา เข้ามาก็อยากออกไปจั่งซี้นะ นี่ก็เรียกว่าอารมณ์อดทนบ่มี กับผู้ใดอดทนบัด เอาเป็นหยังก็เป็น เป็นคนหนักแน่น เป็นคนอดทนเก่ง ถึงสิฮ้อน ถึงสิหนาว ถึงสิเป็นหยังก็ตาม สิบ่แสดงความหงุดหงิดฟุ้งซ่านรำคาญออกมาจั่งซี้นะ อ ตัวนี้ก็พอพิจารณาอยู่เด้ ผู้ใดเฮ็ดได้มันก็คือผู้ใหญ่มีความสุข คือผู้เฒ่าจั่งซี้นะ เฒ่าแต่กาย แต่ว่าใจนี่ดี คันแม่นผู้หนุ่มบัดนั้นแฮ่งดี มีคุณธรรมจั่งซี้ ทั้งร่างกายก็หนุ่ม เทิงอารมณ์ เทิงใจก็ดีนำนี่ โอ้ย สุดยอด ได้บุญแล้ว ใจดี ส่ำคนรวย อ ที่ห้าอีก อยู่กับไผก็บ่ได้ผิดกับไผ เป็นคนอบอุ่น อบอุ่นทั้งจิตใจเด้อ เจ้าของเป็นคนอบอุ่นเด้ บ่มีอิหยังล่ะ ไผมาใกล้ก็อบอุ่น ให้ความเมตตากรุณามุทิตาอุเบกขา โอ้ย ดี เอา เฮาก็ฝึกนี่เด้อพี่น้องเด้อ ฝึก อันนี้มันเป็นคุณธรรม เฮ็ดให้คนเป็นพระพรหมได้ เฮ็ดให้คนนี่เลยสวรรค์หกชั้นพุ้นเด้ ผู้ใดเฮ็ดได้ นี่ข้อที่หนึ่ง เมตตากรุณา บัดนี้ กรุณาความสงสาร คิดจะช่วยให้พ้นทุกข์ ว่าซั่นว่า คันเห็นคนมีทุกข์อยู่ คันเฮาก็บ่คิดว่าสิซ้ำเติมอิหยังเด้ คิดอยากช่วยให้เขาพ้นทุกข์ ถ้าเขาคิดผิดก็คิด อยากให้เขาคิดถูก คันเขาพูดผิด พูดเท็จ พูดส่อเสียด คำหยาบ สำหราบเพ้อเจ้อ ก็คิดอยากจะให้เขานี่พูดคำจริง พูดอ่อน พูดหวาน พูดสมานสามัคคี มีความอยากซอยให้ผู้อื่นนี่เฮ็ดถูกต้องอยู่ตลอดเวลา บ่ได้คิดไปไส คิดว่าจากการซอยเหลือเจือ ซอยเหลือผู้อื่นนี่ เห็นผู้อื่นเฮ็ดผิดทางกาย เห็นผู้อื่นเฮ็ดผิดทางวาจา เห็นผู้อื่นผิด ทำผิดทางใจก็ตาม คิดผิดทางใจก็ตาม ก็คิดตั้งแต่อยากแนะนำเขา ให้เขาอยู่ในศีลในธรรม อยากให้เขาประพฤติดีประพฤติชอบจั่งซั้นนะ นี่ เพราะว่าคันเขาเฮ็ดผิดไปแล้วนะ สงสารเขา ย้านเขาทุกข์ในภายหลัง ย้านเขาได้รับทุกข์ทรมานทั้งกายทั้งใจจั่งซี้นะ เอา กรุณาความสงสาร คือกันกับพระพุทธเจ้าเพิ่นตรัสรู้ใหม่ๆ โอ้ย เพิ่นว่า เฮ็ดจั่งใด เพิ่นว่า คันสิไปแสดงธรรมให้พวกสัตว์ทั้งหลาย หรือมนุษย์ทั้งหลาย มันก็ ธรรมมันเป็นของเลิก เฮาสิอธิบายมันก็สิบ่ฟังติ เพิ่นว่า เฮาสิสั่งสอนอยู่บ่ เพิ่นว่า เพิ่นก็จั่งน้อยใจนะ แต่ว่าพระพรหมอยู่ฟ้าพุ้นละ ที่เพิ่นนั่นนี่ เพิ่นก็เลยมาอาราธนา คนบ่คือกัน ข้าแต่พระองค์ผู้เจริญ ว่าซั่นว่า คนมีอยู่สี่เหล่า เพิ่นว่า เปรียบเหมือนดอกบัว เพิ่นว่า บัวดอกหนึ่งก็อยู่ใต้ดินพุ้น กำลังสิพ้นจากดิน บ่จักปลา บ่จักเต่ากิน เพิ่นว่า ดอกที่สองขึ้นมาเคิ่งน้ำ เพิ่นว่า พ้นจากสัตว์อยู่ แต่ว่าก็ยังบ่ทันปลอดภัย ดอกที่สามนี่ขึ้นมาเสมอน้ำ เพิ่นว่า ดอกที่สี่นี่พ้นน้ำแล้ว สิบานมื้ออื่นนี่ ฉันใดคนก็บ่คือกัน เพราะว่าผู้มีอินทรีย์นี่แก่กล้าก็มี ผู้มีอินทรีย์อ่อนก็มี ขอพระองค์จงแสดงธรรม ว่าซั่นว่า มีความกรุณา ความสงสาร คิดจะช่วยให้คนทั้งหลาย สรรพสัตว์ทั้งหลาย จงพ้นจากทุกข์ จงแสดงธรรม ว่าซั่นนะ พุทธเจ้าเพิ่นก็เล็งธรรมไป โอ้ กิ่ง เพิ่นว่า คนผู้สิสอนได้อยู่ก็ยังมีเนาะ เพิ่นว่า เขาฟังไปแล้ว เขาอาจสิเอาไปปฏิบัติ เขาก็สิพ้นทุกข์เนาะ เพิ่นเลยตัดสินใจ ด้วยพระกรุณาธิคุณของเพิ่นนั่น เพิ่นก็เลยแสดงธรรมจั่งซี้นะ แสดงธรรมให้แก่คน คนไปประพฤติปฏิบัตินำคำสั่งสอนเพิ่น เขาก็ได้บรรลุธรรมก็มี บางคนเขาก็บ่ฮู้ซ่าก็มี แต่ว่าเพิ่นก็สอนแต่เฉพาะ สอนไปผู้ สอนเฉพาะบุคคลผู้สิเฮ็ดนำ ผู้บ่เฮ็ดนำเพิ่นก็บ่ได้บังคับอิหยัง เพิ่นก็บ่ได้เสียใจนำ แต่ว่าเพิ่นนั่งเฮ็ดจั่งซั้น เพิ่นก็มีพระกรุณา มีพระกรุณาดุจห่วงมหรรณพที่เฮาสวดไปนี่ มันธรรมดาเด้นั่น กรุณาแล้ว คือจั่งกันกับว่า ยามมื้อเช้าใกล้สิแจ้งจั่งซี้ เพิ่นนั่งสมาธิเล็งญาณเบิ่งสรรพสัตว์ทั้งหลาย ผู้ใดมีบารมีแก่กล้าน้อ เพิ่นว่า พอสิไปสั่งสอนแล้ว เฮาไปเทศน์เนี่ย ไปเทศน์นะ ไปแล้วก็ไปให้เขาเห็นจั่งซั้น แล้วเขาก็สิเกิดศรัทธา เขาสิมาถามปัญหา แล้วเฮาก็สิแสดงธรรมจั่งซั้นจั่งซั้น เขาก็สิได้บรรลุโสดาบ้าง สกทาคามีบ้าง อนาคามี พระอรหันต์ เพิ่นว่า เฮาต้องไป เพิ่นว่า เพื่อพระกรุณาคิดอยากจะช่วยให้เขานี่พ้นทุกข์ เพิ่นว่า เพิ่นก็เฮ็ดจั่งซั้นนะ เฮาคือกัน แต่ว่าเฮาเนี่ยเฮ็ดบ่ได้หลาย ก็แต่ว่าเฮ็ดได้ส่ำใดก็ตาม ก็แต่ว่าให้มีความคิดจะช่วยคนอื่นนะ บ่แม่นซอยแต่วัตถุสิ่งของเลย ซอยแนะนำ ซอยประพฤติดี ประพฤติชอบ ให้มันเป็นตัวอย่างของคนทั้งหลายจั่งซี้นะ อันนี้ก็มีความสุข ได้คิดจั่งซี้มีความสุข ก็บางคนเขาบ่ได้คิดจั่งซั้นล่ะ มันคิดเห็นแก่โต มันคิดเอาดีใส่ตัว เอาชั่วใส่คนอื่นจั่งซี้นะ บุคคลนั้นทุกข์เด้ ทุกข์ ไผไปสูนก็บ่ได้นะ โกรธไว เคียดไว เพราะว่ามันบ่คิดว่าสิให้ความสุขแก่บุคคลผู้อื่น นั่นแหละ คันเฮาเฮ็ดผิดเนี่ย มันก็ฮู้เจ้าของไวนะ คนมีกรุณาจั่งซี้ สัตว์ทั้งหลายเฮ็ดผิด มันก็คิด เขาเฮ็ดชั่ว ก็คิดตั้งแต่ว่าสิซ่อยให้เขาพ้นจากความชั่วจั่งซี้นะ ไปเด้งมันนั่น ธรรมอันนี้มันเฮ็ดให้เฮานี่อยู่เป็นสุขในปัจจุบัน ก็แต่ว่าเฮาลางเทื่อมัน สิ่งใดเฮาเป็นตาซัง เฮาก็สาปแช่งซ้ำติดบัด นั่นตายเถอะ ผู้เพิ่นนี่ก็ได้ มันคิดไปทั่วทีปนะ ใจเฮานี่ก็เลยได้ทุกข์ล่ะ ไปสาปแช่งเขายามใด เฮาก็ได้ทุกข์ยามนั้น เฮาคิดอยากให้ผู้อื่นได้ทุกข์ เฮาก็ได้ทุกข์ คิดอยากให้ผู้อื่นได้สุข เฮาก็ได้สุขเด้ เป็นเองมัน จั่งว่ากรุณาความสงสาร คิดจะช่วยให้ผู้อื่นอยู่พ้นจากทุกข์จั่งซี้นะ คันเฮาคิดได้ว่า เอาก็ใจเฮานี่มันสิคือผู้ใหญ่ ใจเฮาสิบ่มีบาปมีกรรม โอ้ คอแห้งบัด เซาสิได้เทศน์แล้วเด้นี่เนาะ พระกรุณาก็สิเวิร์ดได้ คันคอแห้ง เติมน้ำลงมา ถ้ามันมาเอง พระกรุณา บัดนี้ ก็มีข้อที่สาม พระมุทิตา เมตตากรุณา มุทิตา ความพลอยยินดีเมื่อผู้อื่นได้ดี นี่นะ อันนี้ก็ได้บุญหลายเด้ ความพลอยยินดี เมื่อผู้อื่นได้ดี ผู้ใดเฮ็ดดีก็ซ่าง สิบ่มีความน้อยใจ อนุโมทนาสาธุเอาเวิด นั่นซั่นล่ะ แสดงความยินดีกับบุคคลผู้อื่นเขาทำดีจั่งซี้นะ แต่ว่าเฮาแปลกได้ ลางเทื่อก็ได้ เห็นผู้อื่นได้ดี อิจฉาซ้ำเด้ อิจฉาเขา ว่าเขานี่ได้ดีกว่าโต ว่าเขานั่น ย้านเขาได้ลื่นจั่งซี้นะ แต่ว่าพวกนี้ เขาบ่ย้านเด้ เขาแฮ่งสาธุนำ ส่ำญาติโยมเข้าวัดฟังธรรมจำศีลจั่งซี้ ก็แสดงความยินดีต่อกันและกันจั่งซี้นะ โอ้ แม่ใหญ่นี่เข้าวัดบ่ เป็นผู้น้อย เป็นผู้หนุ่ม เป็นผู้ปานกลางก็ตาม แสดงความยินดีนำ เคารพยินดีนะ ปลื้มปิตินำคนดี ที่เขาประพฤติดีจั่งซี้นะ คิดเท่านี้นึงก็สงบไปหลายเติบเลย บ่แม่นคิดว่าสิอิจฉาพยาบาทผู้อื่น บ่ อันนี้ ผู้ใดเฮ็ดดี อนุโมทนาเอานำหมดพวกนี้ แสดงความยินดีนำหมดนั่นแหละ เล็กน้อยเฮ็ดดีก็แสดงความยินดีนำ ผู้ใหญ่เฮ็ดดีก็แสดงความยินดีนำ เป็นไผก็ตาม คันเป็นคนดีแสดงความดีนำหมดจั่งซี้ ลางเทื่อเฮาก็บ่ได้แสดงเด้ มันเป็นจั่งใดบุนี่ จิตใจก็ได้ มันเหี่ยว มันแห้ง เรื่องของเขา เพราะว่ากูแฮ่งซังมัน ดีก็ซ่าง กูบ่งึด ว่าติ ก็แนวนั้นก็บ่แม่นสิได้บุญปานใดเด้ มันก็ได้บาปอยู่หั่นล่ะ ใจมันบ่คิดไปไกลนะ จั่งว่ามาจั่งซี้ก็ดีนะ เฮาจั่งซี้ สมมุติว่าเฮามาวัดจั่งซี้ ก็มาแสดงมุทิตา ความพลอยยินดีนำญาตินำโยมมาเข้าวัดฟังธรรมจำศีล มาแสดงมุทิตากิจแก่พระสงฆ์องค์เณรที่เพิ่นบวชได้ พระสงฆ์องค์เณรเพิ่นสวดมนต์ เพิ่นทำวัตร เพิ่นทำเพียรซื่อๆ ก็มาอนุโมทนาแสดงความยินดี มาฟังเทศน์ฟังธรรมก็มาแสดงความยินดี นี่แหละก็ว่ามุทิตาความพลอยยินดี เมื่อสิ่งใด เมื่อผู้อื่นได้ดี หรือเมื่อผู้อื่นทำคุณงามความดีต่างๆ เราก็จะแสดง มีความยินดีด้วยจั่งซี้นะ คันเฮาบ่เฮ็ดจั่งซั้น บาปก็บ่เข้าเด้ บาปมันเข้า เอา เฮาก็อย่าสิไปบาป อย่าสิไปอันนี้เด้อล่ะพี่น้องเด้อ มุทิตาความพอยินดี เมื่อผู้อื่นได้ดี และเจ้าของได้ดีก็พลอยดีใจ เจ้าของเฮ็ดดีก็อนุโมทนาสาธุนำเจ้าของ สินะ แสดงความดีใจย้อนหลังก็ได้ ส่ำว่าแม่ออกเข้าวัดฟังธรรมจำศีลนี่สิ มันก็ดีใจย้อนหลัง ก็แสดงความดีใจนำผู้อื่นเขาจำศีล แสดงความดีใจนำเจ้าของ ว่าเจ้าของเฮ็ดได้คือกัน บุญมันโดดไหลเข้า หลั่งเข้าไหลเข้าเด้ อันนี้แม่ออกก็เฮ็ดได้จั่งซี้ ก็ถือว่าเก่งเติบเด้นี่ อาตมาดีใจนำตั๊ว อนุโมทนาเอา ย้านบ่ได้นะ มาหลายแฮ่งได้บุญหลาย หั้งบ่ได้ไปเฮ็ดซอยอิหยังดอก เห็นแม่ออกมาทำเพียรโลด ปลื้มปีติ ปลื้มเอาบุญซื่อๆ หั้นแหล้ว แล้วครูบาเพิ่นก็ปลื้มปีตินำแม่ออกตั๊ว โอ้ย แม่ออกมาจำศีล เขาน้อยละอ่อนซ้อน เพิ่นว่า สมบ่ตั๊ว ม่วนนำเขาเจ้า เพิ่นว่า นี่แสดงว่ามีมุทิตา ความพลอยยินดี เมื่อผู้อื่นปฏิบัติดี ปฏิบัติชอบ ซั่นๆ เด้ แม่ออกก็พลอยยินดีนำกัน เห็นพระก็พลอยยินดีว่า โอ้ย พระเพิ่นพาประพฤติดี ประพฤติชอบนี่ จะแม่นม่วนนำเพิ่นเด้ ว่าซี้นี่ เท่านี้ก็ได้บุญเด้ ว่าพระพุทธเจ้า ผู้ใดเลื่อมใสในพระพุทธ เลื่อมใสในพระธรรม เลื่อมใสในพระสงฆ์ มีความเห็นตรง มีศีล เห็นอริยสัจสี่ บุคคลนั้นจะไม่เป็นหมัน เพิ่นว่า เห็นซื่อๆ เดียว ส่ำว่าพระพุทธเจ้าเพิ่นตรัสไว้ บุคคลใดน้อ เพิ่นว่า เลื่อมใสในพระพุทธ จั่งซี้เดียว เลื่อมใสซื่อๆ ความพลอยยินดีนำการตรัสรู้ของพระพุทธเจ้า โอ้ย เพิ่นตรัสไว้ เพิ่นตรัสรู้ ตัดกิเลส ตัดตัณหา แล้วก็เพิ่นก็มาสั่งสอนสรรพสัตว์ทั้งหลาย เฮาเลื่อมใสน้อ เฮามียินดีนำเพิ่นน้อ เท่านี้หนึ่ง เลื่อมใสในพระธรรมคำสั่งสอนของเพิ่น เลื่อมใสในพระสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบตามเพิ่นน้อ เท่านี้ก็ได้บุญบักหลายเด้นั่น ส่ำแม่ออกมาสวดมนต์ทำวัตรจั่งซี้เนี่ย โอ้ย ปีติขึ้นตั๊ว หรือจั่งใดบุนี่ หรือมันก็จ่มไปนำ ว่าจะมานานแล้วติ จั่งซั้นก็มีเด้ จะมานานแล้ว จะมันเยิน จะมานานสุด จะมันเอาหลายบทพุ้นติ หลายก็ดี ก็ว่า บ่ได้คิดจั่งซั้นตั๊วเนาะ คือสิบ่มีผู้คิดเนาะ คิดก็คิดได้อยู่ ก็แต่ว่ามันหั้งบ่ได้บุญนะ จะแม่นกูเจ็บขา จักกูหลงมาอีหยัง ว่าซั่นว่า มันคิดไปเบิดเด้ คันผู้สิบ่ได้บุญ คิด คิดปิดกี่ปี เดินจงกรมก็จักเดินได้อีหยัง เพราะว่า เอ้า มันล่ามไปหมด ล่ามท่งล่ามดงไปเบิดเลยเดี๋ยวนี้ เดินน่ะบ่ได้อีหยัง เอ้า ก็ได้เดิน ได้ปีติ มันได้ปีติยินดี ได้พลอยยินดีในการเดินจงกรม ยินดีในการนั่งสมาธิ ยินดีในการเจริญภาวนา ยินดีนำผู้ปฏิบัติดีปฏิบัติชอบ เท่านี้นึงก็ไปบักหลายอย่างนี้เนี่ย บุญเย็นนี่นะ เอาหัดยินดีเนอะ อย่าสิไปยินดีกับคนกินเหล้านะ โอ้ มันคือกินเหล้าละอันดีเว้ย ว่ากินเหล้ามันทำชั่ว กูละพลอยยินดีนะมึง ได้บาปเด้หั่น ไปยินดีนำคนทำบาปเนอะ เฮาก็เฮ็ดไปจั่งซั้นล่ะ ยินดี ยินดีในการทำดีของบุคคลผู้อื่นเด้ เขาทำชั่วก็สิไปสาธุ กูบ่ซังมึงดอก ให้มึงเฮ็ดไปซะชั่ว ว่าสิว่า มันก็บ่ถืกเด้ ก็เฮาก็บ่ได้ไปอนุโมทนานำคนชั่วอิหยังดอก บ่ได้พลอยยินดีนำเขาทำชั่วเด้ ยินดีในคนทำดี เอาก็เข้าท่าดีเด้ มันเป็นคุณธรรมของเฮาล่ะ ใจเฮาสิบ่ทุกข์นะ มันเย็นๆ นะ เนี่ย ต่อมาก็อุเบกขาบัด บุคคลใดก็ตาม มีคุณธรรมข้อที่สี่อีก มีเมตตา โอ้ มีอุเบกขา อุเบกขานี่ก็คือ คนเฮานี่ก็ต้องมีอุเบกขาจั่งหนึ่ง บางครั้งบางคราวเฮาก็คิดดีอยู่ แต่ว่ามันสิมีอันหนึ่งบัดนี้ ที่มันเหลือวิสัยเฮา เหลือวิสัย เฮาอยากให้คนดีอยู่ แต่ว่ามันหาบ่ดี สมมุติว่าเฮามีลูกจั่งซี้ซะ มีลูก มีหลาน มีผัว มีเมีย ลางเทื่อมันก็ทะเลาะกันเด้ มันก็ความเห็นบ่ลงรอยกันนะ เป็นของเหลือวิสัย หรือลูกบอกยาก สอนยากจั่งซี้ เฮาก็อย่าไปเศร้าโศกนำลูกดื้อ ลูกด้าน ลูกสันดานหยาบเด้นะ ก็บอกได้ บอกได้ก็แต่ว่าให้มาอยู่อุเบกขาบัดนี้ มันสิเฮ็ดนำก็เฮ็ด บ่เฮ็ดก็เหลือวิสัยเฮาล่ะ อยู่อุเบกขาเฉยจั่งซั้น สอนได้ แต่ว่าหากบ่หวังอิหยัง คันมันเหลือวิสัยมันแล้ว ส่ำลูกตายเสีย ส่ำเมียตายจาก รักษาอยู่จั่งซี้นะ สมมุติว่าป่วยก็ไปโรงพยาบาลจั่งซี้นะ ก็ปัวเต็มที่อยู่ ก็คิดไปอีกเด้ บัดหาบ่เซาก็อย่าไปเศร้าโศกเด้ หัดอุเบกขาจั่งซี้นะ หัดอุเบกขา ใจก็ดี กูก็ทำงานตามหน้าที่แล้วเนาะ กูนี่ก็เจ็บไข้ได้ป่วยก็รักษาอยู่จั่งซี้นะ ส่ำพ่อส่ำแม่เพิ่นป่วยจั่งซี้ ลูกนี่ก็รักษา แต่ว่าคันเพิ่นตายก็ถือว่าเหลือวิสัย เพิ่นนี่ก็อุเบกขา สิบ่โศกเศร้าโศกาพิไรรำพัน หรือลูกจั่งซี้นะ เทื่อมันก็ตายจั่งซี้นะ หรือมันป่วยจั่งซี้ ป่วยเฮาก็รักษาอยู่ แต่ว่ามันก็คิดมีอุเบกขาไปนำนะ ถ้ามันตายเฮาก็สิถือว่าเหลือวิสัย เฮาสิบ่เศร้าบ่โศกอิหยัง เป็นของเหลือวิสัยของเฮาเนาะ ก็หัดอุเบกขาบัด เข้าท่าอยู่เด้นี่ ผู้ใดเฮ็ดได้จั่งซั้น บ่หลายดอก ลางเทื่อก็มานั่งสมาธิจั่งซี้แหล้ว นั่งฟังเทศน์ไปจั่งซี้ มันก็ปวดขาจั่งซี้นะ ปวดขาก็อย่าสิไปทำอารมณ์โกรธกับขาเด้ หัดอุเบกขา มันปวดแฮงก็พลิกไป แต่ว่ามันก็ยังปวดอยู่ ก็อุเบกขาไปนำจั่งซี้นะ คนบ่มีอุเบกขานี่ ห้วย จักหยังตัวหยังนี่หั่น มันจักบ่อยู่ปกติดอก คือเด็กน้อยนี่ พะวอไปแว่ เดี๋ยวลุก เดี๋ยวนั่ง เดี๋ยวไป เดี๋ยวมา พะวอไปแว่ อุเบกขาบ่มี ส่ำแม่ออกมีอุเบกขาได้หลาย โอ้ย อย่ามันดี นี่มานั่งอยู่จั่งซี้ อุเบกขาจนหลับก็บ่ถืกเด้ อันนั้นเขาว่ามันเลย มันไปเฮ็ดนำกิเลสตัณหาก็บ่ได้เด้ ข้อยนะมิดไปโลดดอก ข้อยบ่ได้รับทราบหยังดอก คันฟังเทศน์ก็ได้ คือข้อยอุเบกขา ข้อยหลับเลยว่าติ อันนั้นมันเป็นกิเลสนะ แต่ว่าเฮานี่ก็เฉย คันมันฮ้อนว่าซั่น ก็สักแต่ว่าฮ้อน อุเบกขา สิบ่ติฮ้อน มันเป็นธรรมชาติ ฝนบ่ตกมันเลยฮ้อน จั่งซี้นะ นั่งสมาธิไปเหงื่อแตกซะจั่งซี้ มันแตกลงไป แต่ว่าอุเบกขามีต่างหาก อันแล้ว มันแต่ฮ้อนๆ คือคู่มื้อนี่นั่งสมาธิพวกครูบาเนี่ย เหงื่อซัดออกได้หลวงพ่อเพิ่นว่า โอ้ย 40 องศา เหงื่อไหลเปียกเบิดจีวร เปียกกะซ่างมัน แต่ว่าเฮาอย่าไปยินดียินร้าย อุเบกขา แต่ว่าอดได้แล้วบัดนี้ เหงื่อออกแล้วเย็น เพิ่นว่า โอ้ย สำบายใจแฮง เพิ่นว่า สำบายเพราะมีอุเบกขา สู้กับความฮ้อนได้ ความฮ้อนก็สักแต่ว่าฮ้อนซื่อๆ บัดนี้คันคนบ่อุเบกขา โอ้ย สู้บ่ได้ดอก ฮ้อน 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 หนี หนี ไป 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 จั่งซั้น วุ่นวายนะ เอาหัดมีอุเบกขานำ ลางเทื่อก็ปวดขา ก็สักแต่ว่าปวด อุเบกขาไป ผู้ใดเฮ็ดได้จั่งซี้ก็จะแม่นดีคักเด้อ นั่นแหละ คันเฮาบ่มีอุเบกขาบัดนี้ บางอย่างนี่มันสินำความทุกข์มาให้เอาซะแท้ๆ เด้ นั่นแหละ จั่งว่าเพิ่นว่า ทุกข์ทางกายนี่ก็อันหนึ่ง เพิ่นว่า พุทธเจ้าเพิ่นว่า ทุกข์ทางกายนี่ก็อันหนึ่ง ทุกข์ทางใจก็อันหนึ่ง เพิ่นว่า คนปุถุชนทั้งหลายไม่มีอุเบกขา เพิ่นว่า ก็เลยทุกข์ทั้งกายนำ ทุกข์ทั้งใจนำ เพิ่นว่า สมมุติว่าคนบ่มีอุเบกขานี่ เจ็บไข้ได้ป่วย ใจก็ป่วยนำ ซี้ซะ เอิ้นก็แม่ออกป่วยจั่งซี้ เฒ่ามาจั่งมันเฒ่า สมมุติว่ามันเฒ่าซาแล มันแก่ซาลา คันบ่มีอุเบกขานี่ โหย ทุกข์เท่าใดผู้เฒ่า มันบ่ได้สมปรารถนา เดี๋ยวมันก็เจ็บขา เดี๋ยวมันก็เหื่อแห้งแข็งแรงก็ลดน้อยถอยลง สติสตังค์ก็น้อยลง แต่ว่าคันมีคุณธรรม โอ้ ก็ถือว่ามันเป็นธรรมดาเนาะ เฮาสิหัดอุเบกขาเนาะ จั่งซี้นะ โอ้ ก็ดีแล้ว ใจมันก็ดี มันก็เจ็บตั้งแต่ร่างกาย ใจบ่เจ็บนำ พุทธเจ้าเพิ่นมีอุเบกขา อย่างเขาด่าเฮาจั่งซี้เนาะ คันเฮาอยากสำบายมันก็บ่ยาก เขาด่าเรา เราก็อุเบกขา ไม่ยินดียินร้าย ก็เท่านั้นหนึ่ง ก็ผ่านไปได้ง่ายง่าย คันผู้ใดบ่มีอุเบกขา โกรธแล้ว ไผว่าให้กูเว้ย ฮะ กูบ่แล้ว กูบ่ให้แล้ว อันนี้ กูบ่ยอม ว่าซี้ มาตีกัน คือว่าบ่ มึงว่าให้กู กูสิตีมึง ว่าติ กูสิด่ามึงคืน ว่าติ แต่ว่ามันหั้งบ่แล้วจักเทื่อเด้ คนบ่มีอุเบกขา นั่นแหละ คือกันกับคนมีอุเบกขานี่ เรื่องมันน้อยนะ คือจั่งเขาด่าให้อยู่ ก็คือจั่งเฮ็ดคือหูบ่ได้ยินนี่ เฉยอยู่จั่งซั้นว่า เฉย เฉยบ่แม่นบ่ฮู้จักภาษาอิหยังเด้ คันสิไปสู้ไปอีก มันสิหลายเรื่อง เห็นสู้เอาคุณธรรมดีกว่า อุเบกขาเฉยไป แนวเป็นตาโกรธก็บ่โกรธ อุเบกขา แนวเป็นตาพยาบาทก็บ่พยาบาท อุเบกขา แนวพอเป็นตาทำลายก็บ่ทำลาย อุเบกขาจั่งซี้นะ อุเบกขามันสิกันกิเลสไปเบิดเด้ นั่นแหละ อุเบกขามันเป็นจั่งซั้น โอ้ย คือผู้ใหญ่บาดนี้ เป็นสมาธิไปเลยเด้ คนมีเมตตากรุณามุทิตาอุเบกขานี่ จั่งว่าพุทธเจ้าเพิ่นตรัสไว้เลย เพิ่นว่า บุคคลผู้นี้สิอายุยืน เพิ่นว่า ผู้ใดมีธรรมม่วนนี่สิอายุยืน อารมณ์ดี บ่ทุกข์ในปัจจุบัน ตายไปสิไปสู่สุคติ เพิ่นว่า มันธรรมดาเด้ เฮ็ดไป แต่ว่าผู้ใดบ่มีธรรม 10 ประการนี่ อยู่ไสก็สิทุกข์ เพิ่นว่า จั่งว่าเฮาก็หัดไปจั่งซั้นเด้อ อุเบกขาไป คือกันกับพระพุทธเจ้า สมัยบางชาติเพิ่นหัดอุเบกขาเนี่ย หัดอุเบกขาบ่ยินดียินร้าย สถานที่ใดเนาะ เพิ่นก็ออกบวชเป็นฤาษีเด้ ฤาษีแปลกๆ ฤาษีนี่สิไปอยู่ในสถานที่มันอยู่ได้ยากที่สุด สิหัดอุเบกขา ว่าซั่นว่า เขาไปอยู่ป่าช้าเด้บัด สมัยหนึ่งเราเนาะ มาป่าช้าเมืองอินเดีย เขาก็บ่ได้เอาไปถิ่มซื่อๆ บัดนี้ ซากศพ ป่าช้าผีดิบ เราเข้าไปอยู่ เพิ่นว่า โอ้ย เงียบสงัด มีแต่ซากศพ เพิ่นว่า มีแต่หมา มีแต่สัตว์ทั้งหลายมาแย่งชิงกันกินซากศพ บางทีซากศพเขาตายวันนั้นเขาไปทิ้ง เราก็ไปนอนกับซากศพ เพิ่นว่า ว่าทำไมเราจึงทำอย่างนั้น เราจะหัดอุเบกขา คนเป็นกับคนตายมันคือกันนั่นล่ะ นอนกับคนเป็นก็นอนมาแล้ว นอนกับคนตายเบิ่ง มันสิเฮ็ดได้ท่อกันบ่ ว่าซั่นว่า ห่วย เฮ็ดได้ โอ้ย คือพ่อออกสิเฮ็ดได้อยู่บ่ เฮ็ดได้อยู่บ่ พ่อใหญ่วัด ไปนอนกับคนตาย ส่ำกันกับเฮานอนนำลูกนำหลานคนเป็นนี่นะ สมมุติว่าลูกหลานผู้นี้ตาย ตายกูก็สินอนนำมึงคือเก่านั่นล่ะ เอาหมอนคนละใบ ว่าซั่น คือสินอนบ่ลงเนาะ ลุกบ่วับโลดเนาะ ฮู้ว่าตายก็แตกไปแล้วเนาะ เฮาเนาะ แต่ว่าเราทำอย่างนั้นก็เหมือนกับว่าเราบำเพ็ญอุเบกขาเนาะ บางทีเราไปอยู่ในที่ร่มไม้ มันว่า แม้นแดดออก เราก็หัดอุเบกขา เพิ่นว่า หนาวเราก็หัดอุเบกขา เพิ่นว่า เราจะไม่ยินดียินร้ายอะไรกับหนาวกับร้อน เพิ่นว่า เราก็อยู่ไป บางทีเราก็ไปนั่งโต้กับลมหนาว เพิ่นว่า โต้กับหิมะมันตกเนาะ เราจะไม่ให้ใจเรายินดียินร้ายกับความหนาวนั้น เพิ่นว่า แต่ครั้งอดีตเพิ่นเคยเป็นโพธิสัตว์นะ โอ้ เวลามันร้อน เพิ่นว่า เราก็ไม่ยินดียินร้ายในความร้อน เราตั้งใจจะดูใจเรา ร้อนมันก็ร้อนแต่ข้างนอก แต่ใจมันยังมีอุเบกขาเย็น เพิ่นว่า จั่งซั้นก็มีมัน บางแห่งเราไปอยู่เนาะ ไปอยู่กับเด็กเลี้ยงแกะ เพิ่นว่า เด็กชาวบ้านน่ะ ไปนั่งอยู่ร่มไม้ เด็กเขาว่า ฤๅษีอะไรเนาะ ทำไมถึงนั่งไม่ขยับเขยื้อนนะฮะ เราทำอะไรก็ไม่ยินดียินร้าย เหมือนกับคนตาย ว่าซั่นว่า เหมือนกับคนไม่มีชีวิตอินทรีย์ เพิ่นว่า ฤๅษีนี่เขาบำเพ็ญอะไรเนาะ ว่า เด็กมันก็เลยหยอก หยอกผู้เฒ่า นั่งอยู่ใต้ฮ่มไม้ เด็กเลี้ยงแกะมันหมดแนวเฮ็ด มันก็พากันหบดินมาใส่หัวพระฤๅษี พระฤๅษีเต็มหมดเอาโลด เราก็อุเบกขา เป็นเรื่อง เราจะไม่โกรธเด็ก เราจะไม่คิดทำร้ายเด็ก เด็กก็คือเด็ก เพิ่นว่า เพิ่นสอนใจเพิ่น คือเฮามาหอบใส่บ่ได้เด้เนาะ พญาวัตรเนาะ โอ้ย เป็นลูกผู้ใดเด้อเว้ย บ่โดนแล้ว ลูกพ่อแม่บ่สั่งสอนโดนแล้วเนาะ คันแม่นเด็กน้อยว่า บางเทื่อก็เด็กน้อย บ่แม่นลูกเฮาว่า มันย่างมาแต่ไส มันมาข่มหัวเฮานี่ ก็สิขึ้นใส่เด็กน้อยอยู่เด้เนาะ หมู่เฮาเนาะ มันก็ใบได้แต่หลานเฮาเท่านั้นเด้ ลูกผู้อื่นบ่ได้ดอกเนาะ หรือสิได้อยู่ซั่นบ่ บ่ได้เด้เนาะ พ่อใหญ่หลัง หลงฆ่าเด็กน้อยถิ่ม แม่ใหญ่ซุมนี่คือกัน สมาสิเอา อุเบกขาน้อยอยู่เลยนี่ อุเบกขา แต่ว่าก็สิหลายอยู่บ่จัก แต่ว่าผู้ใดอยากได้บุญนี่ก็หัดอุเบกขาได้หลาย โอ้ย ก็มีความสุขเด้ ความสุขจั่งซั้นนะ พุทธเจ้าเพิ่นก็เฮ็ดจั่งซั้น โอ้ เราก็หัดอุเบกขา ไม่ยินดี ไม่ยินร้าย เราถือว่าเรากำลังบำเพ็ญอุเบกขาบารมีให้เต็ม เพิ่นว่า เด็กน้อยมัน โอ้ เราว่า เด็กน้อยมันชอบหยอกเล่น เพิ่นว่า มันไปเด็ดเอาอันหญ้านะ เอาหางหญ้า คือหางหญ้าคาเนี่ย ฤๅษีคนนี้เขาบำเพ็ญทำอะไรเนาะ ทำไมเขาจะไม่หงุดหงิดฟุ้งซ่านอะไรเนาะ เขามีกระจิตกระใจหรือไม่ เด็กมันก็เอาหางหญ้านะไปผุนหูผู้เฒ่า ควักคัก ควักคัก แต่ว่าบ่แม่นแดกเขาเลิกเด้ ควักคัก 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 สิได้อยู่บ่ พญาวัตรเจ้า หยุด เดี๋ยวมาเฮ็ดหูกูจั่งใด ขึ้นทันทีโลดเด้ บ่ว่าไผนะ ขึ้นได้เนาะ พญาคูณ หลานเจ้าของก็สิได้ตบตัวจักบาด มึงมาแหย่หูกูเล่นจั่งใดวะติ แต่ว่าเพิ่นก็บ่แม่นโง่เด้ เพิ่นตั้งสิบำเพ็ญอุเบกขาจั่งซั้นซื่อๆ แต่ว่าคนมีปัญญาหลาย เบิ่งภายในจิตซื่อๆ ว่าจิตเรานี่มันต้องมีอุเบกขานะ อันแล้ว อันแล้ว เห็นคนตายก็อุเบกขา บ่ยินดียินร้าย โอ้ย เฮาคนตายกับคนเป็นนี่ต่างกันเติบเด้ อุเบกขาบ่อยากลงเด้ เนาะ ลองเอาศพไปไว้ศาลาเมรุให้ไปอยู่ผู้เดียว เอาศพไปไว้หั่นกับโลง เฮาก็ไปบำเพ็ญอุเบกขา นั่งอยู่เลาะโลง ไต้เทียนขึ้นม่องๆ โอ้ ยากเติบเด้เนาะ พ่อประสิทธิ์เนาะ คือคักทั้งในเว้ย หล่นแล้ว ซุมแม่ออกแฮงเส้นตื้นเด้นั่น ควักคาก หล่นไปแล้ว แต่ว่าหลายคนจั่งซี้มันก็บ่เป็นหยังดอก คันอยากฮู้ว่าเจ้าของนี่มีอุเบกขาหรือบ่นี่ก็ ไปศาลาผู้เดียวก็พอแฮงนั่นล่ะ ศาลาโรงครัวหม่องอยู่แล้วบ่ให้มีหมู่ไปนำ ไปยากอยู่เด้ นั่งอยู่นี่ ย่างไปผู้เดียว มา จักสิเห็นหยังแล้ว ตับนี่สิหดเข้าเครื่องตับอยู่ดอก มันอุเบกขาบ่ค่อยมีเด้นี่ โอ้ย อาศัยแต่หมู่เด้ เอาเข้าคักๆ ย้าน ย้านแท้ๆ แม่นแท้ให้ไปผู้เดียวบางที พุ้นไปศาลาเมรุพุ้น กูสิบำเพ็ญอุเบกขา ว่าซั่น แม่ออกคือสิไปบ่ได้จักคนดอกเดี๋ยวนี้ หรือสิได้อยู่ซะบ่ ถามผู้ใดสิได้ ได้อยู่บ่ แม่หนูแก้มเฒ่ากว่าหมู่ นั่น บ่หัดอุเบกขา กูก็ย่างไปตามหน้าที่ของกู หยังเกิดขึ้น กูก็สิบ่ยินดียินร้าย ผีก็ซ่าง สางก็ตาม ค่างร้ายก็ตาม กูสิหัดอุเบกขา คันเฮ็ดได้จั่งซี้เก่งเด้นั่น สองก็ยังสิบ่ได้เด้เนาะ แม่หนูแก้มเนาะ ให้สองบัดนี่ ก็บ่ทันเป็นผู้หนึ่งอยู่เด้นั่น ไสก่อ ผู้อยู่ทางหลังแล้ว คันผู้ทางหลังกลับ ผู้อยู่ทางหน้าก็ย้านผู้ทางหลังหักหลังนี่ ย้านมันกลับก่อน โอ้ย คือสิวุ่นวายคัก แต่ว่าพระเพิ่นไปบำเพ็ญภาวนาอยู่ในถ้ำในเหวนี่ ก็มีอุเบกขาหลายเติบเด้พระ โอ้ย มันคือผีคือสางแท้เด้ย ลางเทื่อมันก็เป็นผีอีหลีเนี่ย แต่ว่าเพิ่นก็อุเบกขา ตายมันตาย ซั่นแหล้ว มันก็หัดปานนั้นเด้ แต่ว่าเฮานี่มันบ่ค่อยมีอุเบกขาปานใดแหล้ว ก็อยู่ได้จั่งซี้ล่ะ ก็แต่ว่าหัดแน่เด้ หัดเข้าวัดฟังธรรมจำศีลนี่ก็มาหัดอุเบกขาจั่งซี้แหล้ว หัดออกจากความห่วง หัดออกจากความใย หัดออกจากความดีใจเสียใจ มาอยู่อุเบกขา มันมีความสุขกว่า จั่งซั่นนะ ความหมาย นั่นแหละ นั่นแหละ คือโยกเยกโยกเมกนะ อุเบกขาบ่มีตินั่น ลมพัดใบไม้ซื่อๆ ก็พอแฮงแล้ว ขนหัวลุกนั่น ชีพจรลงเท้าหมดนั่น ยังแต่สิพาแล่นเท่านั้นเด้นี่ สู้ก็เกือบตายนั่นแหล้ว ใจสิขาดแต่ทั้งนี้ แต่ว่าก็มีอยู่เด้ แม่ออกบางคน อาตมาเขาเว้าให้ฟัง ข้าน้อยเพิ่นว่า ว้าย แม่ออกคือเก่งเนี่ย ข้าน้อยไปบำเพ็ญคนตาย ว่าซั่นว่า ข้าน้อยไปอยู่กองฟอนเลยเด้ นั่ง โอ้ ตัว เฮ็ดได้อยู่ เฮ็ดได้ ข้าน้อยก็พิจารณาเจ้าของกับซากศพ ข้าน้อยโลดสงบ ว่าซั่นว่า โอ้ แม่ออกนี่มันธรรมดาตัว เห็นผู้เดียวเท่านั้นล่ะ บ่ย้าน ว่าซั่นว่า ให้ไปก็ได้ติ ว่าซั่นว่า โอ้ แต่ว่าผู้อื่นนี่ เฮ้ย โลด แต่ว่าก็แปลกๆ แม่ออกนั่น แต่ว่าชอบนั่งสมาธิ นั่งเที่ยงทีรี จั่งซี้ก็มี ว่าซั่นว่า หังน้อยแฮงแล้ว อยู่นี่คือสิบ่มีผู้หนึ่งดอกเนาะ สิกล้าไปอยู่บ่ เราไปป่าช้าผู้เดียวนี่ ไผกับไผซะละ สองก็สิบ่ได้อีก 10 คนก็จักสิเป็นผู้หนึ่งหรือบ่ คันสมมุติว่าไป 10 คน ให้ได้แต่ไฟฉายได้เงี่ยงลงไป ให้มีไก่ตัวหนึ่งมันตบปีกใส่อยู่เทิงกกไม้นี่ เอา คันบ่นั่งหมดซุคน ข้าน้อยย้าน เพิ่นว่า อุเบกขาบ่ยังดอก ขาเป๋ๆ คือแม่ใหญ่ไล่นั่นก็สิแล่นอยู่นั่น ย้านไปก่อนหมู่อยู่ดอก คันควักขากอื้อ ไม้เท้าก็สิบ่เอาส่ำนา โอ้ย มันยากนำตัวสามขานี่นะ มันทีมมันแล่น ซื่ออีเลียดก็บ่จักบุนี่เนาะ เป็นได้เนาะ คันย้านมา มันมีพลังอันหนึ่งนี่ พลังแห่งความย้าน อันนี้เฮาก็เอาดีๆ แต่ว่าความหมายมันเป็นจั่งซั้น คนเฮาคันได้เฮ็ดจั่งซั้นแล้วมันเป็นนะ อุเบกขามันหลาย มันก็เลยไปอยู่ดง ไปอยู่ป่า ไปอยู่ถ้ำ ไปอยู่เหว บางคนไปอยู่ถ้ำจั่งซี้ เพิ่นก็เตรียมตัวเมตตากรุณามุทิตาอุเบกขาไว้แล้วเด้ เพิ่นสิเป็นหยังก็เป็น กูสิปล่อยวาง อุเบกขา บ่ยินดียินร้ายจั่งซี้นะ ปล่อยจั่งซี้นะ เพิ่นก็บำเพ็ญจั่งซั้น ครั้งพุทธกาลก็ได้ ครูบาอาจารย์คือกัน เพิ่นไปอยู่ถ้ำอยู่เหว ว่าถ้ำเข็ดๆ ขวางๆ เพิ่นก็ไปคิดดีจั่งซี้ล่ะ ไปเมตตา ไปกรุณา มุทิตา อุเบกขา โอ้ ขอให้สัตว์ทั้งหลายทั้งปวงจงอยู่เป็นสุขเด้อ ก็แผ่เมตตาใส่ สัตว์นี่ก็เปลี่ยนทันทีโลดเด้ มาเป็นมิตรโลดเด้ โอ้ย บ่ธรรมดา นั่นแหละ ไปอยู่ไสนี่จืดเบิด พวกนี้ ไปอยู่ในดงในป่า ผีดุๆ นี่มาเป็นหมู่กันซ้ำ มันใจดีว่าซั่นว่า ของแต่ละมื้อนี่ปรารถนาดีอยู่ตลอดเวลา จั่งว่าเพิ่นเว้าไว้ เมตตากรุณา มุทิตา อุเบกขา สิมีอานิสงส์ 11 ประการ เพิ่นว่าผู้ใดเฮ็ดได้ เพิ่นว่า เป็นหยัง มีอานิสงส์อิหยัง เพิ่นว่า หนึ่ง ตื่นก็อยู่เป็นสุข เพิ่นว่า คันมีครบแล้ว ตื่นก็อยู่เป็นสุข มันเป็นสุข จะยืน จะเดิน จะนั่ง จะนอน มันก็เป็นสุข สอง นอนหลับก็เป็นสุขอีก เพิ่นว่า หลับนี่หลับสนิทเด้ คนมีเมตตา คนบ่มีเมตตา บ่มีเมตตากรุณา มุทิตา อุเบกขาเนี่ย ฝันว่ามันสินไซเดินดงเด้นั่น จักเพิ่นฝันอีหยังล่ะ มาลองต้องแต่ง ฝันว่าผีมาเหยียบคอก็ปานนั้น ฝันนั่น ฝันนี่ ฝันไปอยู่หม่องทุกข์ๆ ยากๆ ฝันสารพัด ฮ้องเสียงเดอเสียงเดิด ก็สิมีอยู่เด้เนาะ พ่อใหญ่วัดเนาะ มีนะ เออ จนได้ปลุกเอากัน มีคนสิมาฆ่าข้อย เพราะว่า ก็เพราะหยัง บ่มีเมตตา บัดนี้เป็นที่รักของมนุษย์ทั้งหลาย คนมีเมตตานี่มันสิฮู้ด้วยกัน คนเนี่ยก็แนมเบิ่งซื่อๆ ก็มีความสุขนำ ส่ำเฮาไปเห็นคนผู้ใดใจดีๆ นี่ เห็นครูบาอาจารย์ผู้เพิ่นมีคุณธรรมใจดีๆ นี่ เฮาเบิ่งซื่อๆ เฮาก็เย็นใจนำ เพราะหยัง เพิ่นมีเมตตา มีกรุณา มีมุทิตา มีอุเบกขาอยู่ในโตเพิ่น เฮาแนมเบิ่งมันก็ โอ้ หลวงพ่อนี่มันบ่แม่นคนธรรมดานะ เฮาไปกราบซื่อๆ ก็เย็นก็จ่อยๆ เป็นหยังจั่งเย็น เพิ่นแผ่เมตตาใส่มาแต่ไสเนาะ เพราะว่ายิ้มแย้มแจ่มใส ทักทายปราศรัย เท่านี้ก็ เฮาก็มีความสุขนำเพิ่นนะ อาตมาเคยไปกราบหลวงพ่อบางหลวงพ่อเนาะ เพิ่นก็บวชดนอยู่ดอก แต่ว่าเพิ่นน่ะบ่มีเมตตาปานใดเว้ย กราบไปก็แห้งๆ นะ คือจั่งเพิ่นอยากให้เฮาหนีนะ คือจั่งเพิ่นบ่พอใจเฮา คือจั่งปึ๊ดปัดปึ๊ดปัด ขอลา เฮาผู้กราบนี่ก็กราบแล้วบ่อยากเว้าหยังเนี่ย ขอน้อยลาเด้อ ว่าซั่น เออ ไป เพิ่นว่า บ่มีเวลาเว้ย พุ้นติ โว้ย คนบ่มีเมตตานี่ก็อาการหนัก บ่มีเมตตา บ่มีกรุณา บ่มีมุทิตาอุเบกขาหยัง อารมณ์หงุดหงิดฟุ้งซ่านรำคาญเกิดขึ้น เฮาก็พลอยเป็นไปนำเด้ โอ้ย บ่ได้ บ่ได้ อันนี้ ตื่นก็อยู่เป็นสุข เป็นที่รักของมนุษย์ทั้งหลาย คือกันกับคนมีเมตตาหลายๆ นะ เป็นญาติเป็นโยมจั่งซี้นะ ลูกหลานก็ฮักจั่งซี้นะ ไผก็ฮัก เป็นคนอารมณ์ดี เมตตา มีเมตตา กรุณา มุทิตา อุเบกขาจั่งซี้นะ ไปแล้ว คันมีหมดชุดนี่ มันก็ว่า เป็นที่รัก นอนก็ตื่นก็อยู่เป็นสุข นอนหลับก็เป็นสุข เป็นที่รักของมนุษย์ เป็นที่รักของอมนุษย์ เห็นไหม อมนุษย์คือเทวดา เทวดาแน่ ผีสางข้างร้ายแน่ ก็ฮักเด้ ผีก็ฮักเพราะฮัก โอ้ เว้าลง ผีก็ฮักเพราะผีเด้ เดี๋ยวนี้ เทวดาก็ฮักเพราะเทวดานั่นแหล้ว เทวดาก็รักษาเป็นเองมัน เทวดาก็อยากได้บุญนำบัด มารักษาบัด คันซุมใจฮ้อนๆ บ่มีเมตตากรุณามุทิตาอุเบกขา ผัดผีมาอยู่นำบัดนี่ สั่งให้กินเหล้าแน่ สั่งให้กินเบียร์แน่ สั่งให้ป้อยแน่ สั่งให้ด่าแน่ ใจดีเทวดารักษา ใจร้ายผีมาสิง ซุมกินเหล้าเมายา มันบ่มีคุณธรรมเนาะ มีตั้งแต่อันผีกระสือมันเข้ามาสั่งงาน โอ้ย เหล้ามาจักขวดโลดนั่นแหล้ว ของผีมันก็จั่งซั้นแหล้ว ผีมันหาแต่เรื่องเฮ็ดชั่วดอก โอ้ย มันธรรมดา ว่านี่เฮานี่ก็ คันเฮาใจดี เทวดาก็ย่อมรักษา เพิ่นว่า เทวดาก็รักษา อมนุษย์นะ แม้นสิไปอยู่ในถ้ำในเขา เทวดาก็มารักษาเด้ อยากมาอุปถาก อยากมาทำดีนำ ซั่นนะ คือกันกับพระกัสสปะจั่งซี้นะ พระกัสสปะนี่เพิ่นมีเมตตา มีกรุณา มีมุทิตาอุเบกขาต่อสรรพสัตว์ทั้งหลาย เพิ่นเข้าสมาธิจั่งซี้นะ อยู่ 7 มื้อ พระกัสสปะ เว้านิทานจักหน่อยเนาะ นั่งไป โอ้ย เฮานี่ เฮาเข้าสมาธิหลายๆ มื้อจั่งซี้ เฮาสิไปสงเคราะห์ผู้ใดน้อ เฮาสิสงเคราะห์ผู้ใด คันเฮาไปรับทานกับผู้ใดผู้นั้นน้อ ผู้ใดเหลื่อมใส ผู้ใดน้อสิพอเหลื่อมใสกับเฮาน้อ เหลื่อมใสเพื่อสิให้อาหารแก่เราน้อ เพิ่นก็เล็งไป เล็งไปหาคนทุกข์ดอก ผู้ใดทุกข์ๆ แต่ว่ามีบุญบารมีนะ เพิ่นว่า แต่ว่าคนมีบุญก็มีเด้ แต่ว่าหั้งบ่มีผู้ไปโปรดนะ โอ้ เห็นแม่ออก แม่ออกสาว แม่ออกสาวเฮ็ดนานะ แม่ออกนั่น ลาวเป็นคนใจดีอยู่แต่ใดดอก ลาวก็ขั่วข้าวตอกแตกอยู่ เพื่อว่าสิกินแล้ว ข้าวขั่ว นั่นแหล้ว เขา โอ้ ก็คิดอยู่ คันมีผู้เห็นพระเห็นเจ้าบ่ได้นะ เพิ่นนั่น อยากกินอยากทาน เพราะว่าคนมีเมตตาอยู่แล้ว ลาวก็ได้ แต่ว่าบารมีลาวมีอยู่ พระกัสสปะ โอ้ย นางนี่ตั๊วเป็นคนดีเนาะ เฮาสิไปโปรดก่อนนา ว่าซั่นว่า ก็เลยไปบิณฑบาต ไปบิณฑบาต นางนั่นก็มาใส่บาตรจั่งซั้นนะ ไปเถียงนานะ ไป ก็ไปคือจั่งซี้ล่ะ พระเพิ่นไป แต่ว่าพระเพิ่นมีคุณธรรม นางนั่นก็ว่าแต่เห็นพระฮ้องเสียเลย นิมนต์ซะก่อน นิมนต์ซะก่อน ขอพระคุณท่านจงโปรดข้าพเจ้าซะก่อน ขอให้ข้าพเจ้าได้บุญนำแน่ ว่าซั่นว่า ก็เลยไป ก็เลยไปรับบิณฑบาต แต่ว่านางนั่น เห็นว่าเขาทุกข์จั่งซั้น บ่แม่นเขาสิไปปรารถนาเป็น อยากได้หอปราสาทราชวังอิหยังนะ ว่า ข้าแต่พระคุณเจ้า ว่าซั่นว่า พระคุณเจ้านี่ได้บรรลุธรรม ว่าซั่นว่า ข้าพเจ้านี่ นี่ละใส่บาตรเทื่อนี่ ขอให้ข้าพเจ้ามีส่วนได้เห็นธรรมแน่ บ่น้อยก็หลาย ว่าซั่นว่า พระกัสสปะ เอวังโหตุ เอวังโหตุ ขอความปรารถนานั้นจงสำเร็จ ว่าซั่นว่า ซ่าหมู่เฮาอิหยัง ก็บ่หวังว่าสิบรรลุธรรมอิหยังได้ แต่ว่าขอได้ผัวผู้ฮู้ ขอได้ชู้ผู้งาม ขอให้ร่ำให้รวย ขอให้ถืกเลข เพราะว่าคนละเรื่องเลย คนสมัยนั้นเขาละปรารถนาบรรลุธรรมพุ้นเด้ เฮ็ดอิหยังก็ได้ คนหมู่เฮานี่สิปรารถนาปานนั้นอยู่บ่ สาธุ เพราะว่า ขอให้รวยในทอนนำเขาจักเทื่อ เพราะว่า ถืกลอตเตอรี่ในทอน เพราะว่า เอ้า มันบ่แม่นปรารถนาบรรลุธรรม บัดลาวกลับเมือนี่ กลับเมือกระท่อมลาว เพิ่นมาเมาตั้งแต่ปีติยินดีปราโมทย์ ไปเหยียบบักแอวงูเห่า มันก็ซกเอากัดน่ะ ก็เลย ต่อมาก็เลยตาย เท่านั้นหนึ่งเด้ เทพไปเกิดในสวรรค์เลย เป็นหยัง เพราะว่าได้ ลาวเป็นคนจิตใจผ่องใส เป็นคนมีเมตตากรุณา มีอุเบกขาเป็นเดิมพันอยู่แล้ว ลาวเห็นพระสงฆ์องค์เณรลาวได้กินได้ทาน ลาวมีปีติยินดีปราโมทย์ ทานเทื่อเดียว ตายเป็นเทวดา โอ้ย ลาวก็คิดถึงบุญอดีตลาว อ้าว เฮานี่เป็นหยังคือได้มาสวรรค์ ได้ทำบุญหยัง ลาวก็คิดไป โอ้ ใส่บาตรพระกัสสปะ แต่ว่าเฮาต้องกลับไปอีก ว่าซั่นว่า เฮาได้สวรรค์อยู่ก็ตาม แต่ว่าเฮาบ่ทันอิ่มโดยบุญ เฮาสิลงไปอุปัฏฐากพระกัสสปะก่อนนะ เพิ่นว่า พระกัสสปะไปบิณฑบาต ลาวก็หาตั้งน้ำฉันน้ำใช้ไว้ให้เด้ ตั้งน้ำล้างเท้า แต่ว่าลาวบ่ให้เห็นดอก จัดระเบียบเรียบร้อยศาลานี่ โอ้ย ลาวถูนี่ ห้วย เหลื่อมเมาๆ แล้ว คันแม่นปูนจังซี่ เทวดาจังใดจัง แต่ว่าคือสิบ่แม่นศาลาปูกระเบื้องดอก สมัยนั้นสิบ่มีกระเบื้อง พระกัสสปะมันมา พระเณรสิอยู่ไส มาลักเฮ็ด คือสิเฮ็ดแล้วเขาก็คือสิหนี เพิ่นว่า เพิ่นบ่ได้เล็งญาณว่าผู้ใดเฮ็ดนะ ก็แล้วไป เทวดาก็ดีใจว่าได้โตได้มาอุปัฏฐาก แต่ว่าก็ย้านพระกัสสปะฮ้ายอยู่ ว่าโตนี่เป็นผู้หญิงนะ เป็นเทวดา ย้านคนเห็นแล้วก็สิซ่านะว่าพระมีเมียนะ เป็นธรรมดา พระกับแม่ออกนี่ว่า โอ้ย จะมันใกล้กันก็บ่ได้ คนเขาซ่า พระมีเมียติ บ่ได้ว่าเด้ คันเขาเว้าเชื่อโลดเด้ล่ะ ข้อยว่าแล้วว่าติ เห็นเข้าเห็นออกอยู่หลายเทื่อแล้วว่าติ มาทำบุญก็ซ่าง แต่ก็จักเป็นจั่งใดแล้ว พระกับโยมคันไปคุกคีกันนะ เป็นโลดนะ เฮ็ดส่ำแม่ออก พอดีมาจังหันซื่อๆ จิมันดี แต่ว่าอาศัยแม่ออกคือเก่าเด้ แต่ว่าคันไปคุกคีกันมันหาบ่ได้ มันเป็นเศร้าหมองโยม มันบาดหูบาดตานะ ของคนทั้งหลาย มื้อที่สองลาวก็มาเฮ็ด มื้อที่สามบาดนี้ อ้าว เทวดากวาดไปตองบาด ฝอยทองคำติบาด อ้าว เสียงหยังน้อ เพิ่นว่า กัสสปะ เพิ่นก็แนมไป เสียงนี่ ริ้วทองคำนั่น ของเทวดามันเป็นของทิพย์นะ ริ้วทองคำมันกระทบกัน บาดดัง ซุงซิง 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 บ่คือริ้วไม้พร้าวเด้ ก้านพร้าวเฮายังขาก ขาก อันนั้นมันมีเสียงตุ้งกังตุ้งตังอยู่ มันก็ดีเดียวเว้ย โอ้ย เทวดาตั๊วนี่ เพิ่นว่า เพิ่นก็เลยเอิ้นใส่ เป็นจั่งใดเทวดา ว่าซั่น เจ้าแม่นไผนั่น เอ้า ก็อุบาสก โอ้ อุบาสิกาเนี่ย บ่มีนะ เพิ่นว่า คนงามๆ สิบ่มีดอก เพิ่นว่า เอ้า ผู้ข้าก็เป็นอุปัฏฐายิกาเด้ ผู้ใส่ข้าวตอกแตกให้ โอ้ เพิ่นว่า เข้าใจแล้ว เจ้าเป็นหยังคือได้มาเนี่ย งูกัด ว่าซั่น ก็เลยตายไปเกิดเป็นเทวดา ว่าซั่นว่า เอ้า เจ้าเป็นหยังคือลงมานี่ 2-3 วันก่อนน่ะ เจ้าก็แม่นเจ้าบ่เฮ็ด แม่นแล้ว ว่าซั่น เจ้าเป็นหยังคือมา อยากได้บุญเพิ่มเติม ว่าซั่นว่า อยากสะสมบุญ ว่ามันได้บุญหน่อย มันได้เฮ็ดเทื่อเดียวหนึ่ง ว่าซั่น เอาละ เพิ่นว่า กัสสปะ เอาละ ธรรมกถึกสิย่ำอาตมาเด้ ว่ามีเทวดามาอุปัฏฐากนะ มันบ่งาม เพิ่นว่า คนสิเข้าใจผิด เพิ่นว่า โอ้ย ขออีกแหน่จักมื้อ ว่าซั่น บ่ได้เด้ ว่าซั่นว่า เถียงกันซะแล้ว ผู้หนึ่งอยากเฮ็ดบุญ ผู้หนึ่งบ่ให้เฮ็ด มันบ่ได้ดอก เพิ่นว่า เพิ่นก็เลยดีดมือ อย่าสิมาอีกเด้ แต่ว่าเทวดาก็เว้าง่าย ตกใจ ไห้เลยเทวดาน่ะ ไห้นำว่าโตได้บุญหน่อยเด้ โอ้ ขอให้ข้าพเจ้าได้เป็นเทวดา ให้สวรรค์วิมานของข้าพเจ้ามั่นคงไปกว่าเก่า ซั่นว่า พระกัสสปะเพิ่นก็บอกอย่างนี้ แต่ว่าพุทธเจ้าเพิ่นก็เลยเทศน์ให้ฟัง เทศน์ให้นางเทวดาฟัง เพิ่นเล็งญาณเห็น เฮ็ดเป็น เพิ่นก็เลยมาเทศน์ให้ฟัง เทวดามานี่ เพิ่นว่า มาหาเราตถาคต เพิ่นว่า เฮาสิเทศน์ให้ฟัง เป็นหยังคือไห้ โอ้ย ก็สิไห้ พระกัสสปะบ่ให้อุปัฏฐาก ว่าซั่นว่า ข้าพเจ้าอยากได้บุญ ว่า โอ้ย เรื่องสำรวมมันเป็นเรื่องของกัสสปะดอก เพิ่นว่า การสะสมบุญเป็นเรื่องของเธอ อย่าสิไปน้อยใจ เพิ่นว่า สิ่งใดสิเป็นบุญให้เธอทำไปเรื่อยๆ เพิ่นว่า บ่ได้ทำแนวนี้ก็ต้องทำแนวใหม่ เพิ่นว่า สุโข ปุญญัสสะ อุจจโย การสะสมบุญนำสุขมาให้ เพิ่นว่า การทำบุญบ่อยๆ ย่อมนำสุขมาให้ เพิ่นว่า คนทำดีบ่อยๆ นำสุขมาให้ เพิ่นว่า เธออย่าสิลืม เพิ่นว่า เธอต้องคิดว่าเฮานี่เกิดมาต้องสะสมบุญ บุญนั่นล่ะจะทำให้เรามีความสุขความเจริญ เพิ่นว่า เธออย่าเกียจคร้าน นางนี่บรรลุโสดาบันเลย โอ้ย จั่งซั่นก็มีหว่า เทวดาได้บรรลุธรรมก็มีเด้ ถืกเทศน์เพิ่น เทศน์เย้าให้เฮ็ดดีไปอีก แล้วปล่อยอัตตาตัวตน โอ้ย งามกว่าเก่าแม้บัดนี้ เป็นเทวดา หล่อกว่าเก่า พ้องได้บรรลุธรรม ใจดีขึ้นกว่าเก่า แต่ว่ามันมีอุปนิสัยเก่าเท่าเด้ล่ะ ก็จั่งได้จั่งซั่น คือเฮาอุปนิสัยสิบ่ปานใดติ ฟังจนเมื่อยก็บ่เห็นได้ ข้าน้อยเป็นโสดาแล้ว ตัวหลวงพ่อก็บ่มีผู้เว้าจักคน มีตั้งแต่ข้าน้อยละขี้คร้านคู่มื้อนี่ จำศีลก็ได้ บ่ได้มาดอก มีแต่มันสิหลุบ มีแต่สิถอยนะ เนาะ อยากไปตั้งคร้านมาได้ตั้งเทื่อก็ได้เนาะ